All of you. My big kissy. You have a আসসালামু আলাইকুম, good morning everyone. কিতা খবর হকল, ভালা আছইন নি? আমার আরেকটা ভ্লগো আপনারা সকলরে ওয়েলকাম। ইমা জীবন page and YouTube channel থাকি আমি ইমা আছি আপনারার লগে। আর সকাল সকাল আজকেও ভ্লগ শুরু করছি। আর আজকে আমরা অইলো গিয়া বাংলাদেশো গেছি গি, লাইক ফিলর সারাটা দিন বাংলাদেশো আছি আমরা। তো কিতার লাগি আস্তে আস্তে আপনারারে ডিটেলস কইরাম। লাস্ট একটা ভ্লগো আপনারা দেখছিলা যে আমার চাচা আইছইন বাংলাদেশ থাকি। তো বাংলাদেশ থাকি অনেক জিনিস আনছইন, যেগুলা কি আপনারারে পুরা ভিডিও দেখলে বুঝতা পারবা। তো আজকে সকাল সকাল উঠিয়া ইচ্ছা করে, যেহেতু বাংলাদেশ থাকি চাচা আইতে সময় বাকরখানি আনছইন, তো বাকরখানি দিয়া দুধর চা আমরা দুইজনর লাগি নাস্তা কররাম, রেডি কররাম। Sit down. দেশর বাকরখানি দিয়া চা খাইলাম। আর এখন অইলো গিয়া সবচাইতে স্পেশাল যেটা বড়ই আপনারারে দেখাইরাম। বড়ই ও আনছইন চাচায়, লগে উড়ি, আরও অনেক জিনিস আনছইন। পুরা ভ্লগ দেখলে বুঝতা পারবা। তো আমি আস্তে আস্তে সবটা বার করিয়া রাখছি। আপনারা দেখছিলা লাস্ট ভ্লগো আমরা শপিং করিয়া একবারে রাত অই গেছে আইতে আইতে বাসাত। আইয়া যেলা যেতা আছিল তা কুনু সুরত একটু একটু খুলিয়া, ব্যাগো থাকি খুলিয়া কি রাখছিলাম, অখন জাগা মতো সবটা সেটিং করিয়া রাখলাম। আর আলিশা জিবরানর স্কুল বন্ধ, তো তান তানরে সময় দেওয়া, প্লাস নাস্তা করার পরে তারারে একটু ফ্রেশ করা, একটু পরে আর কি তারারে ভাত করাইমু। তো তারা এখন খেলাধুলা কররা। Alisha, I got another toy. What about shadow toys? This way. There he is. There he is. There he is. Get him. There he is. We're just gonna go in circles. তো যেহেতু আজকে বাংলাদেশর সবজি পাইছি, এগুলা ফার্স্টে রান্দা বাড়া করার লাগি প্রিপারেশন কররাম। আর অইলো গিয়া ই উড়ি গুইন অলরেডি দেখতা পাররা 2-3 দিন থাকি লাগে, সো একদিন তো যায়গি, বাট প্রিপারেশন করতে করতে তো 2-3 দিন অই গেছে। গাছো থাকি ফাড়িয়া আনিয়াও দিছইন। আর যে সময় কাটিরাম, দেশর কথা সকলরে মনো কররাম, আর কইরাম, যাক, কয়টা দিন অইলেও আম্মা আব্বায় আর কি তাইন তাইন উড়ি খাইতে সময় আমরারে মনো করতা না, কইবা, যাই হোক, একটু মনর মাঝে শান্তি পাইবা। তো উড়ি বা যে কুনু সবজিও তো ইউকের মাঝে সব কিছু অ্যাভেলেবল, বাট দেশো থাকি কিচ্ছু দেখলে মনো অয় যে একটা আলাদা একটা চোখর শান্তি বা মনর মাঝে একটা শান্তি লাগে। আজকে আমি রান্না বান্নাও শুরু করি লাইছি, তো আমি ডিটেলসে রান্না শেয়ার কররাম না। আমি বড়ই টেঙ্গা রান্ধিমু, বড়ইরে ধইয়া ক্লিন করি লাইছি। লাইক আজকে সারাটা দিন আমরা বাংলাদেশ ফিল করছি। তো এখন আমি বড়ই দিলাইছি, বড়ই টেঙ্গা রান্ধিমু মিক্স, অইলো গিয়া মাছ দিয়া মিক্স আর কি, সব জাতর মাছ দিয়া। টেঙ্গা অই গেছে, ইবায়দি উড়িও অই গেছে। উড়ি মাগুর মাছ দিয়া রান্ধিছি। আর রান্না বান্না করিয়া পরে আলিশারে লইয়া একটু বাইরা বারাইছি। আজকের ওয়েদার খুব সুন্দর, কই একটু আটি আটি শপিং করি, কারণ বড়ই আছে আমার ঘরো, আর বড়ই চাটনি করতাম না, ইলান তো কুনু কথা নায়। তো স্পেশাল যে জিনিসটা লাগবো চাটনি করতে, ই জিনিসটা ঘরো নাই, যে বড়ই কুটনি। তো আমি বাক্কা কয়দিন আগে মরিসনও দেখছিলাম, আর আনমু করিয়া বাদে কিতা ঝামেলায় গেছে গিয়া আনরাম আনরাম করিয়া, তো কইতে আর ওটার লাগিও মেইন উদ্দেশ্যে বারাইছি। আর আমরা টাউনও আইছি, আপনারারে দেখাইরাম আগর টেলিফোন, এন্ড আমরা টাউন একবারে শুনশান নীরব। ই সময় অইছে গিয়া 3:30 থাকি 4টা অইবো, 4টা বাজি গেছে। তো আমরা দুপুরর খাওয়া দাওয়া করিয়াও লগে লগে বারাই গেছি। আর আলিশা যে খুশি কররা, আর একটু একটু রইদ ফর্সা লাগের, বাট বাইরা প্রচণ্ড ঠান্ডা, লগে বাতাসও আছে, বাট আগের 2-3 দিনর তুলনায় ভালাউ। তো এখন আমরা মরিসনর সামনে। আলিশারে লইয়া বেশ এনজয় করিয়াও আইছি। একলা একলা কইছলাম একবার একলা আইতাম আলিশারে তাইর খালার ঘরো অথবা নানির ঘরো থইয়া, বাট পরে কই যাইগি, তাইও একটু এনজয় করবো, আমারও খালি খালি লাগতো না। লাইক ভিডিও করতেও অনেক সুবিধা অইছে। আলিশা গফ করি করি তাই যেগুলা লাইক করে দেখের, ওগুলাও আমি শ্যুট করছি। আর অতো বেশি সময় নাই, আনাফিয়াও ঘুমো আছিল, তাইরে ভাত করাইয়া থইয়া আইছি, কইতে উঠি যাইবো মনে হয়, মনর মাঝে একটা টান আর কি ঘরো। আর তাইও, আলিশার আব্বু জিবরান অ্যান্ড আনাফিয়ারে দেখরা, কইতে তাড়াহুড়া করিয়া যেতা চকুর সামনে পড়ছে একটু একটু শ্যুট করছি। আর স্পেশালি ই সাইডে আইয়া হারলে তো পয়লাও মরিসনও হামাই হারলে ফ্লাওয়ারর সাইড, ই সাইডটা অনেক সুন্দর লাগে, কিনি না কিনি জাস্ট দেখিয়া একটু মন শান্তি করিয়া যায়। আর আমার সব কাঙ্ক্ষিত যে জিনিসটা নিবার লাগি আইছি, ও জিনিসটা অখন পাইলাইছি। তো একটা অইছে গিয়া, অইলো গিয়া পাত্তরর, লাইক ইতারে কিতা কয়, কুটনির লাখান, মশলা বা যে কোনো ধরনর কুকিং অইলো গিয়া ম্যাশ করা যাইবো। তো কইতা নেইগি। আর একটা আছিল আমরার ঘরো, বাট কুনখানো অখন তুকাইয়া পাইরাম না। তো অখন দেখি আরও দেখরাম ওবায়দি সাইডেদি যেতা যেতা আছে, ওগুলা এক চক্কর দিরাম। এখানে আলিশা যে একটা কইরো, ওটা বাদে তাড়াহুড়া করিয়া মরিসন থাকি বারাই গেছি। আইয়া পরে পাউন্ডল্যান্ডও উঠিছি। পাউন্ডল্যান্ডও বাক্কা কততা নিউ নিউ আইছে, লাইক অর্গানাইজেশনর যেতা ঘর, হোম অর্গানাইজেশন করবার লাগি সুন্দর সুন্দর অনেক জিনিস আইছে। তো আমি অনেক দিন থাকিও আইলে ওবায়, আইলে ওবায় বারাইয়া যাইগি, ডিটেলসও অত বেশি দেখি না, but O home section অর্থাৎ যে কুকিং এরিয়াত কি থুড়া থুড়া যেতা পাউন্ডল্যান্ডও স্পেশালি অর্গানাইজ করার লাগি কিছু জিনিসগুলা নতুন নতুন আপডেট আনছে। হ্যাঁ? This to do for Anabia? No, এখন লাগতো না। ওকে। আর অইলো গিয়া বাথরুমর সেকশনে দিও আইছি। আর একটা স্পেশাল যে জিনিসগুলা আমার ইচ্ছা আছিল যে কিছু বীজ নিতাম, বিচি, লাইক ফুলর বা অনেক ধরনর সবজির। এখন যেহেতু সামার কামিং, তো অনেক জিনিসগুলা ঘরো নিয়া রাখা লাগবো। আর আমি ইদানিং ই বছরর খেতর একটু স্লো অই গেছি, কিতা করতাম না করতাম দেখরাম আটিয়া। তো অনেক প্ল্যান আছে, ইনশাল্লাহ ফিউচার নেক্সট ভ্লগগুলা কিন্তু আপনারার লগে শেয়ার করমু। আর এখন ঘরো আইছি, ঘরো আইয়া কুটনি এগু খুলরাম। তো আপনারা, জানি না এটার সঠিক নাম কিতা, কাভারও লেখা আছে, বাট এই মুহূর্তে আমার মনো অর না, বাট আমি আমার যেহেতু জানি একটা কুটনি, লাইক ওটাও কইরাম। তো কুটনি বার করমু, বার করিয়া ধইয়া ক্লিন করিয়া আস্তে আস্তে প্রিপারেশন করমু, বড়ই চাটনি করতাম। এখানে বড়ই অলরেডি নরম অই যার। আর বাংলাদেশ থাকিও একটু অইলো গিয়া ফাকনা বড়ই দিছইন, আর লাগেজর ফাফে, লাগেজর ভিতরে, আর আমরাও একদিন প্রায় ওলান ব্যাগর ভিতরে আছিল, তার লাগি একটু নরম অই যার কইতে। আর খাইতাম যখন একটু মজায়ও খাইতাম। তো আমি চিন্তা করলাম একটার মাঝে নি একটু বালু বালু উঠে, একটা ফাত্তরর আর কি, একবারে ফাটার কাম দেয়। তো একটা আনি আমার অনেক হেল্প অইছে, আমি অনেক কামগুলা, ভর্তা টর্তা, লাইক অইলো গিয়া রসুন ছেঁচতে বেশি একটা কামও লাগবো আমার। তো কয়দিন থাকি কিনমু কিনরাম কইয়াও গেছে। তো এখন যেহেতু বড়ই চাটনির উপলক্ষে আর কি আরও বেশি তাড়াহুড়া করি গিয়া দৌড়িয়া লই আইছি। তো আমার বড়ই কুটনি আমি এখন ওগুর মাঝে ধইয়া ক্লিন করিয়া রেডি করিলাইমু। আর আপনারা যারা নয়া আমার চ্যানেলো, প্লিজ আমার চ্যানেলটা অবশ্যই সাবস্ক্রাইব করবা, like, comment, share করবা। আর অত আমি কুটনি বার করিলাইছি, বার করিয়া এখন ধইলাইমু। আর সবচেয়ে বেশি ভালা লাগের ই জিনিসটা, লাইক আলিশা জিবরানে যে পাগল অই গেছইন পয়লা দেখিয়া। ওখানে তারা সব সময় টিকটকও দেখে ওটা যে ফান করে নানি লইয়া, যে যেতা ম্যাশ করে। তো একদিন আলিশা জিবরানর গেছে আছিল। তো যাই হোক, আমি বড়ই চাটনির লাগি অইন রসুন ফুড়িয়া, এরপরে শুকনা মরিচ, ধনিয়া পাতা, লবণ, সবতা এখানো কাঁচা মরিচ কাটিয়া রেডি করিলিছি। আর যে কুটনিটারে ধইয়া একটু সময় পানি ঝরাইয়া তারপরে আমি একটা ইউজ কররাম। এখন আমি আস্তে আস্তে কুটি লাইরাম সবতা। আর যে সময় কুটিরাম, ফিল কররাম বাংলাদেশর কথা, যে আমরা যে সময় দেশো আছলাম, অনেক সময় যারা সব এখানো অইয়া, দল অইয়া যে সময় আমরা বড়ই চাটনি খাইতাম, গাইলসিয়া দি করতাম। বড় গাইলসিয়া, আপনারা যারা বাংলাদেশো জন্ম অইছে বা আপনারাও জানবা গ্রামাঞ্চলো যে গাইলসিয়া চিনইন নি, যেটা দি ধান কুটইন ওটা, কি ধান কুটিয়া যে চাউল করইন বা চাউল কুটিয়া যে পিঠা বানাইন গ্রামাঞ্চলো, ওটা কি সিয়া দি আর গাইল দিয়া কুটিয়া নাগামরিচ চাইর পাঁচটা লাগাইয়া সবে মিলিয়া, সারা বাড়ির সবে মিলিয়া বইয়া আমরা বড়ই চাটনি খাইতাম। তো এগুলা একবারে ছোটো থাকতের কথা কইরাম। তো যত দিন যার আমরার লাইফটা একটা পরিবর্তন অই যার। আমরার জেনারেশনো যেলা খুশি বাসিটা আছিল, মনে করো ওরকম জিনিস দিয়া। আর এখনকার তো ডিজিটাল যুগ, এরকম জিনিস কম অয়। মানে ই ধরনর আনন্দটা এখন উঠি গেছে আস্তে আস্তে। সব মানুষও যার যার কামে কাজে বিজি। যাই হোক, এখন আমি দেখতা পাররা আস্তে আস্তে সবটা এখানো লইয়া কুটি লাইছি। এখন আস্তে আস্তে লগে মশলা কুটিয়া আমি আস্তে আস্তে বড়ইগুলা কুটি লাইমু। তো বড়ই একবারে পাকি গেছে। বড়ই টেঙ্গা দি ভাত খাইলাম, বড়ই চাটনি খাইলাম, মুড়ি দি ভাত খাইলাম। তো একটা সারাটা দিন তো একটা আমেজ আমেজ ভাব গেছে, লাগছে যে যাই হোক, অনেক দিন পরে বাংলাদেশর একটা ছোঁয়া পাইলাম। তো আসলে কেউ দেশো গেলে অনেক জিনিস দেওয়ার থাকে, বাট আমার চাচা গেছলা একলা, তো তাইন তো তানোর টিকিটও কম, বুঝতা পাররা একজনর কতটুকু মাল আনা যায়। তো আরও তো কত জিনিস আছে যেগুলা কি আম্মায় খালি ফোন দিলে কইবা, ওটা দিলাম মনে, ওটা দিলাম মনে, বাট অইছে না। তো কিতা করবার, আসলেও এরকম কিচ্ছু নাই, বাট ওগুলাও আমরার কাছে অনেক বড়। ইউকে সব জিনিস পাওয়া যায়, বড়ই বা উরি, সব ধরনর সবজি। আর আমরা তো সামারও তো আপনারা দেখছন, যারা বাংলাদেশ থাকি আমার ভ্লগ আইনতো যে আমরা সামারও গার্ডেনও কম বেশ খেত করলে অনেক ফ্রেশ ভেজিটেবলগুলা পাই। তারপরেও আর কি যে একটা জিনিস থাকে, নিজর দেশ থাকি আইছে, একটা আলাদাও আনন্দ। তো কুটিরাম আমি, কুটি কুটি বড়ই চাটনি কররাম। আর যে সুন্দর একটা ফ্লেভার বারাইছে কাঁচামরিচ, ধনিয়া পাতার, আমার এখনো লোভ বাইয়া পড়ি যার। আমি জানি আজকের ভ্লগও অনেকে কমেন্ট করবা যে বড়ই দেখিয়া জান গেছে গি, কারণ আমরা যারা কি বাংলাদেশি, তারা জানি ই জিনিসটা কতটা মূল্যবান, কিন্তু ই দেশর তারা অত বেশি ইটা ফিল করতা নায়। তারার গেছে ইটা অত বেশি কি মূল্যবান নায়, নর্মালও, বাট আমরার কাছে অনেক স্পেশাল। আর বাংলাদেশ থাকি যারা দেখরা, তারার গেছেও হয়তো বা অত বেশি একটা মূল্যবান নায়। আমরা এগুলা শুনা, লাইক, অনেক আনন্দ করিয়া, মজা করিয়া খাইছি। আর চাটনি করার গেছেও একটা মনর দেখায় রে বড়ই। আগেও আমরা যে সময় চাটনি করিয়া একলগে বইয়া খাইতাম সবে মিলিয়া, একটা আলাদা একটা মজা লাগতো। বড়ই খাওয়ার মজা থাকি সবে মিলিয়া যে খুশি বাসি করিয়া, মারামারি করিয়া খাইতাম, ওটাও আসল ফিল করতাম। বেশি করি যেগুলা আমরা তো, আমার মনো আছে বড়ইর দিনও আমরা মসজিদও যে সময় যাইতাম, বড়ই গাছর মাঝে ইটা দিয়া বড়ই পাড়িয়া বা সকালে ঘুম থাকি উঠিয়া বড়ই গাছর তলে গিয়া দেখতাম বড়ই পড়ছে নি। তো বড়ই খালি পেটো বড়ই খাইয়াও মসজিদও যাইতাম। তো পেটো বেদনা করতো, তা মনো করলাম কই, "হায় রে, দিনগুলা গেছে গি ফট করি।" তো বড়ই চাটনি অই গেছে, অওয়ার পরে আমরা অইলো গিয়া আলিশার আব্বু আর আমি দুইজনে মিলিয়া খাইলিমু। আর সবর ঘরো যেহেতু বাংলাদেশ থাকি আইছে, আমরা তো প্রায় চাইর পাঁচ ঘর এখন, তো সবরে সমান সমান পরিমাণে দেওয়া অই গেছে। তার লাগি আর কেউরর লাগি জানো জ্বলের না, সবেও খাইবা। এখন আমরাও বানাইয়া খাইলাইরাম। রিয়েলি? সেন্ট বারাইছে নি সবটা? তোর সেদিনকু আমারে একটা লইয়া তুমি কিলা হাড়াহাড়ি করছিলে, এখন তো তোমার লাগি আমার কত মায়া। তোমার লাগি মায়া আছে না আমার? পারি না। পরে বেশি গিলি দিছি। একটা গেছে কি করছে? পিছলা। আর তো কাছে হইতে পারে মনে হয়। গাছ উঠি জীবনে পেটর ভিতরে। হ্যাঁ। পরে পরে একটা একটা করি নিছে। আইয়া ওলা জিও জালি টান মারি বার করিয়া টানে যে সুন্দর বাছি, আমি আসি মনে মনে। ভিডিও করতাম আছলাম, বাদে ফোন আছিল না কান্দাত। আজকে ভ্লগ অতটুকু, কথা অইবো আপনারার লগে আবারও নেক্সট ভ্লগো। দোয়া করবা আমরার লাগি। আমরা আশা পূরণ আল্লাহ হাফিজ। এই বছরের বড়ই নানি।